ขั่วแมง แมงจีซอนเหรอคะ เกลือ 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 เอาเกลือมาใส่อีก ใส่หยังแน่นี่ เกลืออยู่ไส อันเฮาอัน เอาเกลือมาใส่นะ จ้า เดี๋ยวเอาไปใส่ทีหลังเนี่ย ใส่ทีหลัง สูตรของเพิ่นใส่ทีหลัง ซีดๆ แล้วก็อันบีบพอดีใส่ พอดีไป พอดีไป พอดีแล้ว เพิ่นหามาเองบ่คะ เก็บมาเองบ่ อันมันนั่น แต่ว่าบ่มีกลิ่นมัน อันนี้ก็คือว่า เอามาแต่ไสคะนี่ อยู่บ้านเฮานี่บ่คะ จ้า อ๋อ มันหลายติ มันมีแต่ยามนี่ติ พี่ทุนเอามาซิมเบิ่งจักโต พอดีไปจ้ะ พอดีแล้ว เอาอันนั้นมาแม่ อันนี้ใส่ อันนี้คือตัวแมงจีซอน เอาอันนั้นมาใส่แม่ โอ้ พี่จู เอาลองดูสิ แล้วหัวขวน แม่จ้ะ อันบ่ได้คั่วอยู่ คุณไม่ได้คั่ว ไม่ได้คั่ว ไม่กล้ากิน มีหาบมาแล้ว มองนั่งกับมองนั่งเอง เอาสบายๆ จางยังวะ เพิ่นสิฉีดสเปรย์ต่างหาก นี่ มันมีฉีดสเปรย์ใส่ สเปรย์หยัง สเปรย์เฮ็ดได้ อ๋อ นี่ไม่ต้องไปทอดน้ำมันเนาะ เป็นคั่วเอาเนาะ จ้า อ๋อ นี่ดีนะ ไม่มีไขมันเนาะ แต่คนชอบคั่วแบบนี้จ้ะ เดี๋ยว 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 เบิ่ง ตักมาใส่นี่เด้อ สิเอาบ่ ถ้าไปหามาจังได๋คือได้หลายแท้คะ ไป เปิดไฟ เปิดอันเอาจ้ะ เปิดไฟ เปิดอัน เปิด บ่ เปิด เปิดเสียง เสียงมันใส่อันซื้อหรอ เปิดเสียง ต่ออัน เอา เปิดเสียงเหรอ เอาแล้วทำไมแล้วมันก็มาหลายเลยบ่ จ้า โอ้ คือสั่งว่าแท้ บัดนี้เอาหยังใส่บัดนี้ ก็หารสดีอย่างเด้ หลังจากนี้เราก็จะเอารสดี เอาปรุงรสมาใส่ได้บัดนี้ เดี๋ยวนี้มันก็จะได้ไปขายในยูทูบ จีซอน จีซอน เอาเข้าปากเลยค่ะ ถ้ากินได้เดี๋ยวสิถุงไม่ใส่ โอ้ ใส่รสดีใส่ทีหลัง ใส่รสดีจ้ะ เขาใส่ทีหลังอ่ะ จ้า เขาใส่ใบเตยใช่ไหม จ้า เขาใส่ทีหลังใช่ไหม จ้า ขั่วใส่น้ำกัน จ้า ตะไคร้พวกนั้น ใส่ตะไคร้เขายังเคี่ยวใส่น้ำกัน อันเดียวกันก็มาที่ขั่วนี่หวะ ซิมเบิ่งนะจ้า มักเค็มมักจังได๋ ตัวนั้นอันเดียวกันบ่กับขั่ว เอามาจากถุงเดียวกันบ่ จ้า จ้า เอาเปิดเสียงเหรอ ให้มันออกมาบ่ จ้า มันเสียงดังๆ แล้วมันก็มา เราก็เก็บเอา เหรอ จ้า เมื่อคืนนี้เก็บมาจนบ่ทัน มันออกมาอยู่น้ำแบบใด อยู่น้ำคืนเลยบ่ จ้า เขาก็เอาสาดไปปู เอาสาดไปปู เอาเสียง จ้า เอาเสียงหยังไปเปิดให้มัน เสียงแมงจีซอนต่างหาก เสียงแมงจีซอน อ๋อ เอาโลดจ้า อันพวกบลูทูธจ้า มันจะมีเสียงอยู่ เข้าไปว่าแมงจีซอน โอ้ เอาเสียงในยูทูบ เข้าไปในยูทูบ เราเปิดว่าจีซอน แล้วเอาเสียงนั้นไปเปิด เรียกแมงมา เอาแล้วเราไปดูหม่องใดว่ามันจะมีแมงออกมาบัดนี้ เบิ่งน้ำยังไง น้ำปลาบ่ นา น้ำนา น้ำนาบ่ อ๋อ เขาก็ลอง เป็นไง เปิดเบิ่งนะ รสชาติดีไหม พอดีป่ะจ้ะ ใส่บ่ อย่างนี้นึง จ้า อ๋อ เขาจะใส่รสดีทีหลัง จ้า ใส่รสดีมันเขาก็ วันหนึ่งมื้อหนึ่งได้หลายบ่ ได้เป็น 10 โลพุ้นละเนาะ มื้อนั้นเพิ่นไป 2 ชั่วโมงได้ตั้ง 4-5 โลจ้ะ โอ้ เหรอ ขายโลเท่าไหร่นี่ ไปไล่ตอนใด ตอนเช้าหรือตอนแลง ตอนแลง ตอนแลงค่ำๆ นี่จ้ะ ขายโลจักบาทคะนี่ โลละเท่าไหร่ ป้าหาขายโลเท่าไหร่ ขายโลเท่าไหร่ 200 จ้ะ โอ้ โลละ 200 จ้ะ ชิมเบิ่งมันเป็น เอาชิมดู ชิมดู เอาไปพุ้น เดี๋ยวเราจะไปชิมเขานะคะว่า เพื่อนฝ่ามันมาหลาย พากันคุบกวดเอาเลย มันมาหลายขั้นแขวกวดเอา เอา จ้า ก็สิเก็บดีเนาะ เก็บจ้า เก็บดี ไปว่าไปไต่ก้อนว่ามาเนี่ย เราชวนไปไต่แล้ว ไต่แม่ ป๊าด มันเยอะมากเลย หลายแฮง ป๊าด เลิศ ป๊าด ก็หลายครั้งเนี่ย พอกัน กันยะแม่ของมึง หึ ไปไต่แมงนำกัน แม่ชวนไปไต่แมงแหม ไต่แมงก่อน ไต่แมงก่อนแหม ไต่แมงไปนี่นะ ใช้เวลาโดนบ่ อยากเห็นอยู่เด้ เพิ่นบ่ได้เฝ้าเด้ อยากเห็นอยู่เด้จอย จ้า นี่เด้อ นี่เด้อ เบียร์เด้อจ้าเด้อ เอาตอนหัวหน้าลงมา บุ้ยน่ะแม่ หัวหน้า ว่าแม่เบียร์มาแล้ว กับแมงน่ะ เลิศ อร่อยมากเลย เลิศจังยังติ ป้าไปขายได้ละ 200 ได้นี่ กิโลละ 200 เท่ากัน ครับ คนเหนียวไปกินครับ เขาต้องเอาใส่ถุงใส่ตู้เย็นไว้ เข้าฟีดเด้อ อร่อยดีเนอะ แล้วมันไม่มีไขมัน ไม่มีมันเนอะ เขาไม่ได้ทอดน้ำมันไง แล้วมันไม่ได้ใช่เลี้ยง เหมือน ไม่ใช่ มันไม่ใช่แมงเลี้ยง มันมาจากธรรมชาติอะเนาะ ไปไต่นำลาวบ่ ลาวชวน ลาวชวนไปไต่ ไต่ตอนไหน ไต่มื้อแลงนี่แหล้วลาวว่า ไต่ 2 ชั่วโมงจริงๆ เนี่ย เข้ม เขาใส่